ވަރަށް ބޮޑަށް އެ މައްޗަށް ބާރުއަޅާ ކަމެއް. އެހެންނަމަވެސް، އެކަނބަލުން އެހެނީ، އެކަނބަލުންނަކީ ރައްކާތެރި އަޅުގަނޑުމެން އެކަނބަލުން ބަރަހަނާކޮށް މީސްތަކުގެ ތެރެއަށް ނެރެ ފިރިހެނުންނާ އަންހެނުން އެއްކޮށް ހަދާ ރައްކާތެރިކަމެއް. އިއްޒަތްތެރި ރައީސް، މިކަމެއް މިހެނެއް ނުވާނެ. ޝައިޠާނާ ހުންނާނެ އަންހެނަކާ ފިރިހެނަކާ އެއްތަނެއްގަ ތިބިއްޖާ ތިންވަނަ މީހަކަށް އެތާ ތެރޭ ފާހިޝް ކަންތައްތައް ކުރިއަރުވަން. މި ހާލަތުގަ އެމީހުން ބައިތިއްބާފަ ދެން އަޅުގަނޑުމެން ނުކުމެ މީސްމީހުންގެ އަބުރާ އިއްޒަތާ ކަރާމާތް ވާހަކައެއް ނުދެއްކޭނެ. މިކަން މިގޮތަށް އަންހެންކަނބަލުންނަށް ފުރުސަތު ދެއްވާ ކަމަށް ވިޔަސް ރައްކާތެރިކަމާއެކީގަ ނިވާވެގެން މަސައްކަތް ކުރެވޭނެ މާހައުލުތައް އަޅުގަނޑުމެން ޖެހެނީ ގާއިމް ކުރަން. އެކަނބަލުންގެ ގެޔަކީ، އެކަނބަލުންގެ މަރުކަޒަކީ ގެ. އެކަނބަލުންގެ މަރުކަޒަކީ އެކަނބަލުންގެ ފިރިންނަށް އަބުރުވެރިކަމާއެކީގަ ހިދުމަތްކޮށްދިނުން. އެކަނބަލުންގެ މަރުކަޒަކީ އެކަނބަލުން ގޭގަ ތިބެގެން ދަރިން ތަރުބިޔަތުކޮށް، ރަނގަޅު މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް ހަނދާން ނައްތާލާ، އަންހެނުންނާ ފިރިހެނުންނާ ހަމަހަމަކޮށް، ދުނިޔޭގެ އެންމެހާ ފާހިޝް ކަންތައްތަކުގެ ތެރެއަށް ވަދެ، އެކަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ކިހިނެއްތޯ އަޅުގަނޑުމެން އެމީހުން ކަނބަލުންގެ ރައްކާތެރިކަމުގެ ވާހަކަ ދައްކާނީ؟ މި ވާހަކަތައް ދައްކާއިރުގަ ބޮޑަށް އަންހެން ކަނބަލުންނަށް ގޯނާ ކުރާ މީހުން މިއަދު ނުކުމެ އެކަނބަލުންގެ ވާހަކަ މި ދައްކަނީ، އެކަނބަލުންގެ ހިމާޔަތުގެ ވާހަކަ ދައްކަނީ. މީ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ކަންތައް. އިއްޒަތްތެރި ރައީސް، އަންހެން ކަނބަލުންގެ ރައްކާތެރިކަމާ، އަންހެން ކަނބަލުންނަށް އިސްލާމް ދީނުގައި ދީފަ ހުރި ގަދަރާ، އިޙްތިރާމް ކަނޑައެޅިފަ ހުރި މަގާމަށް އެއްފަހަރުގަ ސަނދެއް ނައްތައެއް ނުލާނެ. އަންހެން ކަމެއް ދަރިފުޅަކު ވިހެއުމަށްޓަކާ އަޅާ ވޭން އެއީ އެންމެ ފަހަރަކު އެ އަންނަ ރިހުން އެއީ އަޅުގަނޑުމެން ފިރިހެނުން އުމުރު ދުވަހު އެ ތަދު އިހުސާސް ކުރިޔަސް ވާނެ ކަމެއް ނޫން. އެކަން އޮތީ އަދަސް. އެހެންވީމަ، އެހާ މާތް ބައެއް އަޅުގަނޑުމެން ނެރެ އިއްޒަތާ ކަރާމާތް ނަގާލާ ތިބެގެން އެމީހުންގެ އަގު ހިފެހެއްޓުމަށް ވާހަކަ ދެއްކުން. ޝުކުރިއްޔާ. މި ރިޕޯޓަށް ވާހަކަ ދައްކަން އެދިވަޑައިގެން ބޭފުޅުން ތެރެއިން މިހާރު ހާޒިރުވާން ތިބި ބޭފުޅުންނަށް ފުރުސަތު.